สวัสดีครับพี่น้องครับ มื้อนี้ครับ มาหาปลานะครับเนาะ เบิ่งผลงานแต่ละคน ทีมงานหาปลาเฮา ปลาเนาะ มาเบิ่ง มาเบิ่ง เนี่ย โชเฟอร์เฮา เปิดโชว์ดู นั่นแหละครับ ประมาณ 10 เนาะ 7 โล 6 โล 7 โล 7 โล โอเค ซื้อเกือบเอาไปเถอะเนี่ย เบิ่งนำแต่ละคู่แต่ละคน เบิ่งจั่งใดผลงาน โอ้ ปาดเถอะเพิ่นน่ะ เต็มกระติก ของไผเนี่ย ของไผเนี่ย เนี่ย ของนายแอดเนาะ ตะเซียนใหญ่เพิ่นหนึ่งบาทเพิ่น นี่หว่าน 4-5 บาทมั้งหั่นเนาะนี่เนาะ พ่อลุง พ่อลุงใหญ่ คุ้มวังไฮ โกนหาน คุ้มได้เนี่ย คุ้มได้เนี่ย วังไฮเหมือนเดิม คุ้มวังไฮเพิ่นเนี่ย นี่ละพ่อลุงใหญ่เพิ่น เจ้าคุ้มได้เจ้า พญาต้อม คุ้มพยาบาล อันนี้คุ้มได้เนี่ย คุ้มหมู่แปด คุ้มหมู่แปดเนาะ เถอะ ศรีอุดมหมู่แปด กับพยาบาล เออ คุ้มหมู่เดียวกับพยาบาล หมู่สามหมู่ใด ทั้งนี้แหละครับ เพิ่นได้หลายทั้งนี้เนาะ พ่อลุงสา เนี่ยครับ เต็มเลยครับพี่น้องครับ นี่ก็แม่นมันบ่ พูนอยู่ พูนอยู่ โอ้ แห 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 ในกระสอบก็แม่นบ่ มีแต่ปลานั่นดอก ปลาโตเท่านี้ ปลาดุกปลาค่อ ได้คนละกระติก กระติกพอดีครับ หาอยากหากินเนาะ บรรยากาศ หว่านแห เขื่อนสิรินธรนะครับเนาะ กับทีมงานของเฮาครับ พอได้อยากได้กินสุขูสุคนอยู่พี่น้อง เทิงเด็กน้อยผู้ใหญ่ อีกแล้วครับ ลงปลาตัวหนึ่งบ่เอา ยูทูบพอ นี่แหละครับ ทีมงาน โอเคครับ ขอบคุณเลยละครับ